হতদিন ধরি ভিডিও ন দির। অনরারে যে হত মিস গরির। অনরা কি জান্নাত আফার হতা, অনরাত্তু কি এক্কানা মনত আছে নি? আঁর দে অনরাল্লা দে ফেট ফরের, আজি এগ্গো ভিডিও লই আই যে গই, এই আর কি। আর অনরার আফা তো অসুখ, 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 ফোয়ার জ্বালা সইয়ুম না নিজর জ্বালা সইয়ুম। মনগান চাদি একবারে যিক্কে চোগো ফদ্দে হিক্কে যাইগই। আর ভালা ন লাই। ফোয়ায় জ্বালা দে নয়, মানে চোগর নিচে, চোগর নিচে হালা হালা দাগ ফরি গিয়ে গই। মানে কি এক্কান অবস্থা। দেরি তো কেন হবো, অসুস্থ দে ইয়ান। মানে আঁত্তু অসুখ আছে দে ইয়ান। কিন্তু আঁই আনা জানি কি হইয়ুম, রক্তশূন্যতায় ভুগির, আরো সমস্যা অইয়ে। তো যাই হোক। Hi everyone, আসসালামু আলাইকুম। Welcome back to my Facebook page and YouTube channel Jannat Daily Vlog. কি অবস্থা বেগ্গুনর, কেমন আছন আঁর আফারা ভাইয়ারা? আশা গরি বেগ্গুন ভালা আছন। আঁই অনরার জান্নাত আফা আবার আইগি গই উগ্গা ব্লগ ভিডিও লই। আশা গরি ভিডিও অনরাত্তুন ভালা লাগিবো। বউত দিন ধরি আঁই ভিডিও দি ন ফারি। আঁর বাইচ্চা অসুখ আছিল, আঁর নিজত্তুন অসুখ আছিল। তো আজি অলদে উগ্গা ব্লগ ভিডিও তৈরি গরিগি। তো চলন শুরু করা যাক। আঁত্তুন অলদে বাজার শেষ অইয়ে, তো বাজার বার আছিল, তো বাজার লই আইস্যি। তো কি কি বাজার আইন্নি ইন অনরারে দেহাইয়ুম। আঁই অলদে বাজার গইত্তো যাইলে যতটুকু আঁই অলদে আলগাইত ফারিগুম, অতটুকু বাজার গরি। হারন মাইয়াফোয়া মানুষ, ইন্দি অলদে চাইরতালা বাই উডন ফরিবো বাজারর থইলা লই, আবার ইন্দি রাস্তা দি আঁডা ফরিবো যত রিক্সা লই আই না কেন। তো এহেতাল্লাই অলদে আঁই অলদে যতটুকু ফারি অতটুকু লই আস্তে আস্তে আই যাইগই আর কি। কিন্তু হন তো ফরিবো, বাইচ্চা কাইচ্চা আছে। আর আঁত্তুন অলদে রক্তশূন্যতা অইয়ে, তারপরে আরো সমস্যা অইয়ে। তো এহেতাল্লাই অলদে আর বেশি বেশি অলদে সবুজ, মানে কি শাকসবজি হেতো হইয়ে। তো আঁইও চেষ্টা গরি এহন কেন গরিগুম সবুজ সবুজ জিনিস আনিবার লাই, হরে টাটকা টাটকা জিনিস আছে। তো এগিন আনতে চেষ্টা গরি। তো আঁই অলদে এন্দে বরহড়ি লই আইস্যি, অনরা হারা হারা বরহড়ি ন চিনন, অবশ্যই কমেন্ট গরি জানাইবান। বরহড়ি, আঁরা চট্টগ্রামর নিজে হদে অলদে বরহড়ি, হরলা, হাঁ হরলা। আর এন্দে অলদে হচুরলতি। তো এই হচুরলতি হেইতে মনে হদে কেনগরি আহাদে নুনি নিম্মাজ দি হচুরলতি এব্বেরে লসা লসা গরি লাইন্দুম, ও হাইতে সে মজা। তো এই তো হচুরলতি এগিন সুন্দর আছে। ও মা, নিউজর মধ্যে দেহি দি, হদে জিনিস অস্ত গিয়ে গই, অস্ত গিয়ে গই। আসলে অস্ত অইয়ে। আর 1000 টিকা এক্কান নোট লইয়েরে যাই চাইয়ন। 1000 টিকা এক্কান লই যাই চাইবা দে, 1000 টিয়ার হুদিগুন বাজার ফো। তই এই তো আরো আছে গাট্টি। তারপর অলদে এডে অইনি আর অলদে আঁত্তুন ফোয়ানা মরিচ, ওই যে চাটনি টাটনি হেদি, জাল জাল অইলে এক্কানা গম লাগে। আঁরা সিটেঙ্গে অলদে মিডে মিডে ইবা হাই। তো আঁই বেশ উগিয়ে জাল ইবা হাইতে হাইতে। তো এই হেতাল্লা অলদে ফোয়ানা মরিচ আইন্নি আর এডে অঁরা গুলা লইছি, অঁরা গুলা হনে হনে চিনন, ইয়ো কমেন্ট গরি জানাইবান, আর ন চিনিলে অবশ্যই কমেন্ট গরি জানাইবান। তো বন্ধু অল, ভাই বেরাদার অক্কল, হনে হত্তুন বই আঁর ভিডিও চান অবশ্যই কমেন্ট গরি জানাইবান। যারা যারা আঁর চ্যানেলত এহনো নতুন, চ্যানেল সাবস্ক্রাইব ন গরন, যেটুকু গরি সাবস্ক্রাইব গরিবান, যারা গরিবান, অনরারে অসংখ্য অসংখ্য ধন্যবাদ। আর যারা যারা আঁর চ্যানেলত এহনো সাবস্ক্রাইব ন গরন, অনরা ভিডিও চাইতে থাকন, চাইতে চাইতে ভালা লাগা ভালোবাসা অই যাইবো ইনশাল্লাহ। তাই তো তিতা হরলা আইন্নি, ইনরে হদে বলে উচ্ছে না তুচ্ছে, আঁরা হদি তিতা হরলা। তো এই আর অলদে এডে হাঁ হরলা তা আছে, এডে ফটল আছে দেইক্কন না, ওই হচ্ছে মানে সবুজ বেগ্গিন লই আইস্যি। তো এই যারা যারা আঁর ফেসবুক পেজত এহনো লাইক ফলো ন দন, যাইয়েরে অলদে টুকুস গরি লাইক ফলো দিবান, ভালা লাগিলে আফার এক্কা সাপোর্ট গরিবান। অনরারে আর এক্কান হতা শেয়ার ন গরি। ইয়ান অলদে কি, আঁর এই জান্নাত ডেইলি ব্লগত 3000 সাবস্ক্রাইবার অই গিয়ে গই, বুইজ্জন না? তো আর আঁর রান্নার চ্যানেলর মধ্যে মাশাআল্লাহ, আর হয়েক দিনর ভিতরে 10,000 সাবস্ক্রাইবার অই যাইবো গই অনরার দোয়া ভালোবাসায়। এই তো অনরা এইভাবে আঁর ফাশে থাকিবান, এই আর কি। তো এডে হচু আইন্নি, আর এডে উনি চন, উন অলদে গিয়া উনি। এই কি উনি হয় দে, এই ইচো উনি, এই চাটনি হেবাল্লাই। তো ইচো উনি আর অলদে ফেঁচো উনি। আঁরা সিটেঙ্গা মানুষ তো আবার উনি বেশি হাই। তো উনি অলদে আঁরা সিটেঙ্গা মাইনষর খুব পছন্দ, তরহারি অলদে উনি ছাড়া ন হাই। আর আঁত্তুন তো ইবা থাহা ফরিবো, ফরিবো মাস্ট। এদ্দুর ফেঁচো উনি উদ্দু ইচো উনি লই আইস্যি। ইচো উনি উন অলদে চাটনি হেইয়ুম। আর এই বর্ষার দিনত চাইয়ো গরম ভাত, তরহারি, তারপর অলদে চাটনি তাহলে ও কি যে মজা লাগে। আরফরে অইলদে বাজি চম্পা কালার ঘ্যারান ইন যে আঁত্তুন এত গম লাগে হইবার মতো নয়। তো চম্পা কালা লইছি, এই চম্পা কালা ইন অইলদে ফাইলাম। তো উগ্গো মুরব্বি মানুষত্তুন এই চম্পা কালা এগিন আছিল, তো ইবাত্তুন এগিন লই ফেলাই আতিক আঁত্তুন ফেট ফুরি উইট্টে। আঁই দি বুড়া মানুষ, এগিন লই বই থাইবো না, তো ইবাত্তুন কিনি ফেলাই। তে তো কালা এগিন কিন্নি, আর শাগর ঘ্যারা তাড়াতাড়ি মজি যেগই। চম্পা কালা তো অইলদে কি, মানে, এক্কানা হা যায়, আঁর তো চম্পা কালার, মানে কি, কালা হনত্তু বারো ঘ্যারান ইবা গম লাগে দে। তো এই তো মা, বাজার গরন যে হত হষ্ট বাজি হইবার মতো নয়। মানে, আত্তাতিন ছিঁড়ি ছিঁড়ি যেগই। আর ইদানিং আঁত্তু দেনে সমস্যা, আর নহন না বাজারর গাট্টি তুলতে এত হষ্ট হইবার মতো নয়। কচু হাইতে হাইতে আঁই মনে অয় মানে হইজ্জান জ্বালা জ্বালা গরি ফেলের। তারফরে এডে আম লইছি, এই অইলো আজি আঁর বাজার। তে বন্ধু অল, আঁর বাজারর ভিডিও অনরাত্তু কেন লাইগ্যে অবশ্যই কমেন্ট গরি জানাইবান। আর আঁই তো প্রায় সময় আঁর ভিডিওর মধ্যে মনে অয় বাজারর ভিডিও বেশি থাহে, এই আর কি। তো এই আম এন্নি আজিয়া, আম উন অইলদে উগ্গা হাডি চাইলাম দে অনেক বেশি মজা। অনরার ভাইয়ারে আম আনতাম হইয়্যে মা, 5 কেজি না 6 কেজি আম লইছি, বিশ্বাস গরন। ফইল্লার দিন অইলদে গম আছিল, ইয়ার ফরদিন দিন আম উন অইলদে বেটবেট্টে মিক্কা, কিন্তু দাম বেশি লইয়্যে। দাম লইলেও কি অইবো, আম উন মজা আছিল, কিন্তু ঘরর মধ্যে অদি নরম অইলে কিয়ে হাইতো ন চায়। আর নিজেও ন হাই, বিশ্বাস গরন, নিজেও ন হাই। তো এই অইলো অবস্থা। তো এই হনো হত্তু বই আঁর ভিডিও চন, ইয়ো জানাইবান। আসলে বউত দিন ধরি অইলদে ভিডিও ন দির তো, ভয়েস দিতে যে কি এলোমেলো অই যারগই। তো ওই আর অইলদে এডে চন, মানে এত তাড়াহুড়া গরি এগিন রাহি তাড়াতাড়ি অইলদে ভাত হাইতে বই গিয়ি গই, আর এডে মইস চাইন্নি গরি। তারফর অইলদে এর ফরদিন আঁই যাইয়ুম দে অইলদে গিয়ান নিজে ডাক্তারর এডে। তো এডে হয়েক অইলদে, মানে, এক্কান দিয়ান ছবি তুলি আর কি, আতিক্কা মনে হইয়্যে। মাইল্যা ফিরার হত চিন্তা গরি গো মা, টেনশন গইত্তে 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 আর মনে ন হর। মানে এক যে অসুস্থ, এক যে অসুস্থ, ইন আর শরীলে যারা ন যার। তারফর অইলদে আঁই এহন যাইরগই দে অইলদে হডে, আঁই অইলদে, এই কি হয় দিবো, এই ডাক্তারর এডে। তো ডাক্তারর এত্তুন অইলদে আই গিয়ি গই, আইয়েরে অইলদে এই তো আঁই অনরারে অইলদে মানে কি হইয়ুম, আঁই কেনি গরি অইলদে উগ্গা আর কি ভিডিওর ইয়া লইয়্যি। তো চন আঁর চোগর নিচে এক্কেবারে মানে কি হইয়ুম টেপ পড়ি গিয়ই। আর মানে শরীলান অনেক বেশি ক্লান্ত, দেইয়েরে কিয়া ন হইবো যে আঁই অসুস্থ। তো বেগ্গুনে আঁল্লাই এক্কানা বেশি বেশি গরি দোয়া গরিবেন। আর আঁর বাইচ্চায় এক্কানা বেশি ফেরা দের, বিশ্বাস গর। ভিডিও যেহেতু আঁত্তু চ্যানেল আছে, ভিডিও তো তৈরি গরন ফরিবো। তো ভিডিও জমা আছে অনেক, দিয়া ন যার আর কি, হতিক্কিন ভিডিও জমা অই থাইক্যে। তারফর অইলদে এই তো আঁই হয়েকগো ছবি তুলি, অনেক দিন ফর আতিক্কা মনে হইয়্যে এদ্দুরর মধ্যে ছবি তুলি। তো আঁরে কেন লাইগ্যে ইয়ো অবশ্যই কমেন্ট গরি জানাইবেন। ইন অইলদে ডাক্তারর এত্তুন আই গিয়ি গই আঁই। তারফরে এডে অইলদে মজার মজার হানা রাইন্দি। এই তো দেইক্তা লাইগ্যন, এই তো এডে তিতা হরলা ভাজি আছে, এডে মাছ আছে, তারফরে অইলদে এডে আরো মাংস রান্দির, তো মাংসর লাই অইলদে এগিন অইলদে হসাইর। এই যে দেইক্তা লাইগ্যন। এগিন অইলদে ভালা গরি হসাই ফেলাইয়ুম, এগিন দিয়েরে। বন্ধু অল, যারা যারা আঁর রান্নার চ্যানেলত এহনো চ্যানেলর মধ্যে ভিজিট গরি ন আইয়ন, আঁর রান্নার চ্যানেলত যাইলে উগ্গা ভিজিট গরি আইবেন, এক্কানা ভিজিট গরি আইবেন। ভালা লাগিলে আপুরে সাপোর্ট গরিবেন, এই আর কি। আর অনরার সহযোগিতা ছাড়া তো সামনে আগাই ন ফারিগুম। তো এদ্দুরর মধ্যে অইলদে, হ্যাঁ, আঁই অইলদে এর ফাঁকে অইলদে আম হাইর, প্রচুর ভুক লাইগ্যে। এদ্দুরত আম ইন হেট্টি, আম ইন এডে 10 কেজি দিলেও মনে হয় হাই ফেলাই দিরুম, আম ইন এত মজা। আর এই তো আবার অইলদে এডে রান্দা বাড়া গরির। তো ইন অইলদে কুরার গোস্ত রাইন্দুম। তো কুরার গোস্তর লাই অইলদে এগিনরে অইলদে গম গরি হসাইর। এই তো আঁই বরুণ দি দিয়ি। এই তো, মশলা টশলা বেগ্গিন দিয়েরে অইলদে হসাই, এই আর কি। তো এই হসানোর ফর অইলদে আঁই বরুণ উবা তুলি লইয়ি। এহন অইলদে ইনরে আরো বেশি নাড়াচাড়া গরিগুম। নাড়াচাড়া গরি, মানে মাংসর মশলা যত বেশি হসাইবেন, মানে উগ্গা সুন্দর ঘ্রাণ আইবো, আর হাইতেও ভালা লাগিবো, রান্নাও সুন্দর অইবো, এই আর কি। তই আঁই অলদে এহন মাংস ইন দি দিয়ুম। মাইয়াফোয়ার জীবনান আসলে কিরকম, একিতে বাচ্চা অসুস্থ, একিতে নিজে অসুস্থ ন হন না। মানে একদম ফেরা, মানে এত ফেরা আর ভালা ন লার, আঁর ফোয়ায় তো যে জ্বালা জ্বালার বাজি হইবার মতো নয়। মানে মাথা ফঅল অই যাইবো গই, এনে তো ফঅল অই যার গই, আরো ফঅল অই যাইবো এত লাদে। মানে আঁর ফোয়া ইবা অতিরিক্ত ইয়ে অই গিয়ে গই, ডাক্তারও দেহাইয়ি, বেগ্গিন দেহাইয়ি, কিন্তু কিচ্ছু নঅর, ওষুধও নঅর, কিচ্ছু নঅর। কি গরগুম নিজেও ন জানি। তো মাংস ইনরে চঅন, ভালা গরি একদম হসাই ফেলাইয়ি। তো এগিন অলদে একদম হসাইয়েরে আবার অলদে কি বোরনা দিয়ুম। আরো এক্কানা হসাইয়ুম। তো বন্ধু অল, এই তো, এই যে চঅন, আঁর মাংস হসা শেষ। এহন আবার এক্কানা লাড়াচাড়া গরি দিয়ুম। আজিয়ার মাংসত নিজে ঝোল বেশি ন দুম, হনো বতে মানে রাঁধিয়েরে কিনিক কিনিক আল নিজে মানে লাগা লাগা ঝোল থাহে দে এন্ডিল্লা গরি দিয়ুম দে। তো যেহেতু এডে গরু গোস্ত রাঁধির, আর অলদে এডে সনার ডাল দিয়েরে গরু গোস্ত রাঁধির, তারপর অলদে এডে কুড়ার গোস্ত থাহিবো, আর আছে অলদে, আর অলদে কি গরগুম, বাসন্তী পোলাও গরগুম। তো হেতাল্লাই অলদে কি আর একদম ইয়া হম দিয়ুম। তো আঁর রান্না অলদে অই গিয়ে গই, এই আর কি। আর অলদে এডে মাংস হসার, এই যে। তো ফাইনালি অই গিয়ে গই আঁর রাঁধা। তো এই তো দেখতে লাইগ্গন, ইন অলদে কুড়ার গোস্ত। কুড়ার গোস্তর লোক কেন ইয়ে অবশ্যই কমেন্ট গরি জানাইবান। আর এডে আছে অলদে বাসন্তী পোলাও আর অলদে সনার ডাল। তো বন্ধু অল, আঁর ভিডিও যদি অনরাত্তুন ভালা লাগে, প্লিজ আপুরে সাপোর্ট গরিবান। তো আজিয়ার মতো বিদায় লইয়ুম। আবারও আই যাইয়ুম বই নতুন হনো ভিডিও লই। সে পর্যন্ত বেগ্গুন ভালা থাকিবান, সুস্থ থাকিবান, আফারে অলদে বেশি বেশি সাপোর্ট গরিবান। এই যে সনার ডাল। আর আঁল্লাই এক্কানা বেশি বেশি দোয়া গরিবান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।